인생이 날마다 순풍이면 얼마나 좋을까요? 결혼할 때, 아기를 키울 때, 중년의 위기를 겪을 때, 바람이 불고 파도가 치는 것이 우리의 현실입니다. 바람이 잔잔해지면 또 다른 태풍이 몰려옵니다. 인생의 풍랑에 정신없이 휘말리는 것이 우리의 실존이 아닙니까? 당신은 지금 인생의 강풍 가운데 있습니까? 예수님은 그 강풍 가운데서 흔들리는 당신의 인생을 위해 기도하고 계십니다. 외면하시지도 주무시지도 않습니다. 바로 당신 곁에서 눈물을 흘리시며 지켜보고 계십니다. 우리는 고난을 홀로 겪는 것처럼 착각합니다. 그러나 홀로 겪지 않습니다. 우리의 한숨 소리가 예수님 귀에 들리고 있습니다. 고난의 강풍에서 우리가 더 이상 버틸 수 없을 때 달려오시는 예수님을 보십시오. 배가 없으면 그분은 물 위를 걸어서라도 우리를 찾아오십니다. 어쩌면 우리의 위기는 강풍이라기보다 강풍 앞에서 우리 자신의 힘을 의지하는 것입니다. 강풍이 모든 것을 집어삼키려 할 때 예수님을 의지하십시오. 그분의 음성에 귀를 기울이십시오. 우리의 도움은 그분께로 말미암는 것입니다. 내니 두려워하지 말라. 말씀해 주신 예수님을 찬양합니다. 인생의 풍랑 가운데 흔들리는 우리의 인생을 긍휼히 여기시고 홀로 두지 않으시는 하나님 감사합니다. 우리의 인생의 풍랑에 정신없이 휘말리고 사는 우리를 붙잡아 주시고 인생의 강풍과도 같은 이 시기에 우리로 기도의 자리로 초대해 주셔서 감사합니다. 특별히 해피데이 밤 기도의 시간을 열어주셔서 감사합니다. 이 시간 모두 새롭게 되고 하나님의 일하심을 맛보는 놀라운 시간이 될 것을 기대합니다. 주님이 나의 피난처 되시고 우리를 안전하게 보호하심을 알면서도 강풍 앞에 자신의 힘을 의지하는 어리석은 자를 용서하여 주옵소서. 또한 주님을 인정하지 않고 인생의 풍랑이 몰려왔다고 원망하고 불평하기만 했던 입술을 용서하여 주옵소서. 하나님 아버지, 우리가 더욱 굳게 서기 원합니다. 구원의 은혜를 먼저 받았고 복음의 능력으로 살도록 부르신 부르심에 합당한 열매를 맺기 원합니다. 이제 굳어져 있고 딱딱해져 있는 우리의 마음과 영을 만져주셔서 새롭게 하여 주옵소서. 저의 영을 새롭게 하셔서 새 마음으로 변화를 일으키게 하옵소서. 우리를 사랑하시는 하나님의 사랑을 다시 한번 깨닫게 하시고 나를 보았던 눈이 주님이 보시는 눈으로 변화되게 하소서. 우리의 마음이 하나님 한 분만을 두려워하게 하시고 주께서 주시는 사랑과 평안으로 체험받게 하소서. 우리가 한 마음으로 복음을 전하기를 원합니다. 우리의 힘을 의지하지 않고 인도함 받는 사역이 되길 소원합니다. 성령님을 의지하여 잃어버린 영혼을 찾고 주님의 마음으로 귀한 영혼을 기다리고 주님의 사람으로 그들을 찾아가 복음을 전할 수 있게 하옵소서. 우리가 전하는 복음이 이 세상에 어떤 기쁜 소식과도 감히 비교할 수 없는 큰 기쁨의 좋은 소식임을 항상 잊지 않게 하옵소서. 예수님의 이름으로 기도합니다. 아멘.